สวัสดีครับ นะครับท่านผู้ชม มื้อนี้สิพามาตามความฝันของพ่อรวย เพราะว่าพ่อรวยนี่ลาวเป็นคนฝันแม่นนะครับ ฝันได้ตัวเลขยามใดออกยามนั้น แล้วก็ได้ยินข่าวว่าพ่อถืกเลขจนได้สร้างบ้าน ครับ บ้าน ถืกมาเรื่อยๆ เลย ถืกมาเรื่อยๆ ครับ ตั้งแต่ผมก็บอก งวด 21 ผมก็บอกเขา เขาก็ถ้ายายบ่ต้องขายของก็ขายอันขี้เมาว่า อันอิหยังเอิ้นหยังก็ ข้าวเม่า ข้าวเม่า เออ ว่ายายบ่ต้องไปขายของดอก ซื้อเลขเอานี่ เลข 21 นี่ผมบอกเลย มันออกอีหลี ออกอีหลี ครับ ผมก็ว่าเชื่อเนาะ มันเชื่อบ่ล่ะ มี มีครับ เชื่อแน่บ่เชื่อแน่ เออ เชื่อแน่บ่เชื่อแน่นะ คือพ่อฝันถูกทุกงวดเลยตัวนี้ ตามที่บอกมาเกือบถูกทุกงวดตัวนี้ ครับ เว้นงวด อ๋อ เว้นงวดแน่ ครับ แต่ก็ถือว่าแม่นนะ ครับ ได้สร้างบ้าน เออ ว่างั้นกับผมถืก 20 บาท ถืกอีก ครับ ครับ ได้ยินข่าวว่าถืกลอตเตอรี่พร้อมเด้ ครับ ถืกรางวัลใด วันที่ 3 ครับ รางวัลที่ 3 ผมก็บ่เคยถืกเทื่อ ได้จักบาท ถ้าผมบ่แจกเขานะ ผมถืก 16,000 โอ้ 160,000 เลยผมเสี่ยวนะ สงสารเขาเลยฉีกให้เขาใบหนึ่ง อ๋อ แบ่งกันคนละครึ่ง ครับ ถ้าฮู้ผมบ่ให้ ครับ มีสองใบนะ ผมเลยฉีกให้เขาอันใบหนึ่ง เขาก็ถือกัน แต่ตอนนั้นผมไม่ได้ตรวจนะ ผมทันได้ตรวจ แต่ว่าเขาถืกก่อน ครับ เขาถืกแล้วเขามาเว้านะ ว่า เหลือบ่ก็ถืกตัวครับ ครับ ได้จักหมื่นก่อน 70,000 กว่าครับ 70,000 กว่า ครับ เขาหักอันเปอร์เซ็นต์นะ ธนาคารไหม 2,000 2,200 ดีใจบ่พ่อ ฮะ ดีใจเนาะ ดีแล้วเนาะ ได้เฮ็ดบ้านได้ฉาบ ครับ บ้าน ผมบ่ได้เฮ็ดงานหยังสินะ ครับ อาศัยมัน หม่องหั้นผมอยู่น่ะ ฝันแม่น ครับ อยู่บ้านน่ะ เสียตัวพ่อเลย ครับ มาบอก พ่อได้โชคทางตัวเลขตลอดเลย ครับ อ๋อ แต่งวดนี้ลองเบิ่ง งวดนี้ ครับ งวดนี้ ฝันแล้วแม่นบ่ ครับ ฝันว่าจั่งใดเนี่ย เพิ่นเขามากระซิบบอกในหูครับ ฝันว่ามากระซิบบอกในหู ครับ บอกว่าจั่งใด ว่าเลขออกแล้วเด้อ 65 ว่าซั่น เอ๊ะ ผมก็สะดุ้งเนาะ สะดุ้งตื่น งวดนี้ฝันมันมาเลย ครับ โอ้ ผมทุ่มตัวละ 300 400 ผมว่างวดนี้มันสิออก เยเอก มั่นใจนะครับ เมียนสายพลืงได้เนาะต้น ยิ่งยมตัวสายพลืงสั้นจ้ะ ครับ เองอยู่ของเกียงเปรอได้ ถูกเรียบร้อยแล้ว ครับ ฝันมันมาเลย ลอตเตอรี่ผมก็สั่งไว้ ซื้อแล้วสามใบ ซื้อไว้เรียบร้อยแล้ว ครับ ทั้งลอตเตอรี่เรียบร้อยหมดเลย ครับ กะว่าฟันจะคักกว่าวัน เออ เอาเต็มๆ เลย ให้เขาเต็มๆ เด้อ ครับ พ่อรวย เปลี่ยนให้จะลำเองจะลำอันเติมก็มี จั่งใดก็อยากให้มีโชคกับพ่อไปนำเนาะ ครับ ครับ เพราะว่าอย่างน้อยพ่อก็ถืกมาเรื่อยๆ เนาะ จนได้สร้างบ้าน ครับ อาจจะ เอาหน้าต่างบ่ว่า หน้าต่างบ่ว่าฉาบบ้านแล้วหมดย้อนเลข ย้อนเลข ครับ ถืกจนได้สร้างบ้านด้วยกันนะว่า ครับ เออ ค่อยเฮ็ดค่อยไปเนาะ ครับ ครับ ผมก็บ่ได้ไปเฮ็ดงานก่อสร้าง เฮ็ดบ่เป็นไหม อิหยังก็เฮ็ดบ่เป็น ก็มีติดอยู่กินกับน้องสาวนี่แหละ เออ อาศัยน้องสาวนะ ที่ก็ไปขอเพิ่นแหน่ 100 200 ก็ยัง ครับ ดี เขามีเงินเนาะ ก็ยังถืกเรื่อยๆ อยู่ ครับ โชคดี ครับ งวดนี้ก็คือฝันได้ 65 ครับ 65 อันในฝันนี่พ่อจะจำได้บ่ว่าผู้หญิงผู้ชายมากระซิบ ผู้ชายครับ ผู้ชาย ครับ เพิ่นบอกว่าจั่งใดเนี่ย พอจะบอก เพิ่นว่าเลขออกแล้วเด้อ 65 เพิ่นว่า เลขออกแล้ว เลขออก เลขเด้อ ว่าอย่าลืมเด้อ 65 ว่าซั่น ตัวเดียวผมก็ตื่นขึ้นเนาะ โอ้ย บอกเมียนะ บอกแฟนนะ เฒ่าเอ้ย ข้อยได้เลข 65 แล้วซั่น ซื้อเอาคักโลดเลข เออ ครับ 16 ธันวา 68 นี่ ครับ ฝันสดๆ ร้อนๆ เลย 65 เอฟซีโชคดีนำพ่อรวยเด้อ อ่ะ โอเค ขอบคุณพ่อหลายๆ ที่มาให้แนวทางตัวเลขวันนี้ครับ สวัสดีครับ ขอขอบคุณหลายๆ ครับ ขอให้เอฟซีโชคดีกับพ่อรวยนำ ขอให้มันเข้า ครับ ขอให้มันเข้า ครับ ลาท่านผู้ชมไปก่อน ครับ สวัสดีครับ ครับผม